ফাইনালি বাড়িত ফিরার পথে উঠি গেলাম কুলাউড়ার চাওয়ালা। কুলাউড়ার চাওয়ালা ইতিমধ্যে দেশব্যাপী ভাইরাল। ফেসবুকো ঢুকলেও দেখি সবে সবর প্রিয়জন, আত্মীয় স্বজন, বন্ধু বান্ধব এবং তারার ছোট ছোট বাচ্চাইন লইয়া চাওয়ালাত যাইরা, খাইরা, আড্ডা দিরা, ফটোশুট কররা এবং ভিডিও শুট কররা। অতঃপর সেই সুন্দর সুইট মুহূর্তগুলা ফেসবুকো শেয়ার কররা। ফাইনালি আজকে আমরাও আইলাম। ভিডিওর মাঝে দেখতাম চাওয়ালার পরিবেশটা খুব বেশি ভালা লাগছে। আর আজকে নিজ চউখে দেখিয়া সত্যি মুগ্ধ অই গেছি। আসসালামু আলাইকুম। হ্যালো এভরিওয়ান, কিতা অবস্থা সবর? আশা করি ভালা আছইন, আমি আল্লাহর রহমতে ভালা আছি। প্রথমে সবরে ওয়েলকাম জানাইয়ার আমার পেজো এবং নতুন একটা ডেইলি ব্লগো। যে যেখান থাকি আমার এই আজকের ব্লগটা দেখা শুরু করছইন, সবরে অসংখ্য ধন্যবাদ। আর আমার পেজো নতুন অইয়া থাকলে অবশ্যই সাবরিনাস লাইফস্টাইল পেজো একটা ফলো দিয়া রাখবা নতুন নতুন ব্লগ দেখার লাগি। আমরা সিলেট থাকি বারইতে বারইতে প্রায় 12টা অই গেছে। বাড়িত পৌঁছাইতে পৌঁছাইতে আরো 2 ঘন্টা লাগবো। কিচ্ছু তো মাস্ট খাওয়া লাগবো। আর এদিকে আব্বায় বারবার কইয়া দিছইন কিচ্ছু খাইয়া যাইও। তো আমরার মন মন ভাবলাম যে সিলেট আর কিচ্ছু খাইয়ার না, যাওয়ার সময় চাওয়ালাত উঠি যাইমু। আর ইখান হুনিয়া তো আমার মেয়ে খুবই খুশি। তাছাড়া আমরারও এখন পর্যন্ত চাওয়ালাত আওয়া অইছে না। আমরা যখন চাওয়ালাত ঢুকি তখন প্রায় 1:30টা 2টা অই যার। ভর দুপুর আর এদিন খুব বেশি রইদ আছিল, গরম আছিল। দুপুর টাইম, তাও ঢুকিয়া দেখি চাওয়ালা পুরা ভর্তি কাস্টমারে। চাওয়ালাত ঢুকিয়াও দেখি আতর ডাইনে বড় একটা জুস কর্নার। একটু ভিতরে ঢুকিয়া দেখি বাচ্চাইন্তর বড় একটা প্লে জোন। জায়গাটা খুব বেশি বড় নায়, বাট খুব সুন্দর করি ডেকোরেশন করা অইছে। সবচেয়ে বেশি যেটা ভালা লাগছে, পুরাটা চাওয়ালা সবুজে ঘেরা। তাছাড়া দেয়ালে বাঁশপাতা দিয়া বেড়া দেওয়ায় খুব বেশি ইউনিক লাগছে। ইনো বাচ্চাইন্তর খেলার লাগি সুন্দর একটা ব্যবস্থা করা আছে দেখিয়া আমার খুব বেশি ভালা লাগছে। কয়েকটা বাচ্চা ইচ্ছা মতো খেলরা আর ফুর্তি কররা। তবে ইনো বাচ্চাইন্তে খেলতে অইলে অবশ্যই ফি দিয়া ঢুকা লাগবো। জন প্রতি 50 টেকা ফিস দিয়া তারপর ঢুকা লাগে। চাওয়ালাটা দুতলার উপরে আর এদিন খুব বেশি গরম আছিল। যদিও পর্যাপ্ত ফ্যানর ব্যবস্থা আছে, কিন্তু কাবার দেন না। আমরা যেহেতু খুব বেশি টায়ার্ড আছলাম, অউ কারণে বেশি ফুটেজ আর নেওয়া অইছে না। চাওয়ালা দুই তিনটা দুলনার ব্যবস্থা করা অইছে। মানুষে মনর সুখে দুল খাইরা আর ছবি তুলরা। আর আমি খালি ফ্যান তুকাইয়ার কই বইয়া আরামসে একটু বাতাস খাওয়া যায়। এদিন একদিকে আমরা খুব বেশি টায়ার্ড, অন্যদিকে মনও খারাপ। তবে চাওয়ালাত একটু সময় কাটানোর কারণে মনটা বাক্কা ভালা অই গেছিল। গরমর মাঝে ক্লান্ত অইয়া যখন সবুজর মাঝখানো ঢুকছি, তখন নিমিষেই মনটা প্রশান্তিতে ভরি গেছে। এদিন আমরার লগে তিনজন বাবু আছলা, আর তিনজন বাবু চাওয়ালাত গিয়া খুব বেশি এনজয় করছইন। অউ দুলনাটাত বইয়া দুলি দুলি এক কাপ গরম চা খাইলে ভালা অইতো, কিন্তু এদিন এত বেশি গরম আছিল, চা খাওয়ার একদমই রুচি আছিল না। খুব ঝাল কিছু খাইতে ইচ্ছা করে। আমরা ইনো চটপটি অর্ডার করি, সাথে একটু ফ্রেঞ্চ ফ্রাই খাওয়ার ইচ্ছা আছিল, কিন্তু ফ্রেঞ্চ ফ্রাই না থাকার কারণে একটু কষ্টও পাইছি। আর ই সময় কেনে জানি খুব বেশি ফ্রেঞ্চ ফ্রাই খাওয়ার ইচ্ছা করছিল। তবে চটপটিও মোটামুটি ভালা আছিল, আর স্বাদও মোটামুটি ঠিকঠাক আছিল। তবে দুঃখজনক অইলো চাওয়ালাত গিয়া চাটা টেস্ট করা অইছে না। তো চাওয়ালার চা টেস্ট করার লাগি দেখিয়ার আরেকদিন যাওয়া লাগবো। তো সবকিছু মিলাইয়া চাওয়ালার পরিবেশটা মোটামুটি আমার ভালাউ লাগছে। আজকের ভিডিওটা অখানো শেষ করিয়ার, দেখা অইবো নেক্সট ভিডিওতে। সেই পর্যন্ত সব ভালা থাকবা, সুস্থ থাকবা, নিজর যত্ন নিবা। আল্লাহ হাফিজ।